ครับ ในดินแดนล้านนาโบราณนั้นมันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยเนี่ยไปจนถึงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะครับ หันก่อ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ สี่ห้าเผ่าพันธุ์หลักๆ นะครับ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ ก็คืออักขระล้านนานะครับ แต่ภาษาอู้เนี่ยมันก็อย่างว่า มันก็สำเนียงมันก็จะแตกต่างกั๋นไปนิดๆ นะครับ แต่ฟังกั๋นฮู้เรื่องอยู่นะครับ หันก่อ อันตี้นี้เปิ้นผ่านมาบ่าเดี่ยวเนี่ย มันผ่านมา 10 รุ่น 20 รุ่น 20 เจ้นแล้วนะครับ มันก็อย่างว่านะครับ มันก็อันภาษาล้านนาของเปิ้น เปิ้นก็ถ่ายทอดมาต๋ามสายของเปิ้นนะครับ มาเผ่าพันธุ์ของเปิ้นนะครับ บ่าเดี่ยวมันเถิงป๋ายๆ แล้วนะครับ มันส่วนใหญ่แล้วมันจะโฮะๆ กั๋นหมดแล้วนะครับ มันจะมีส่วนน้อยตี้เปิ้นฮักษาไอ้เผ่าพันธุ์ของเปิ้นได้นะ อย่างเช่น ไตเขินเนี่ย เปิ้นก็จะอยู่กั๋นเป๋นหมู่บ้าน หมู่บ้านกั๋นในสันป่าตองนะครับ หันก่อ ไตยองนะมันก็อยู่ ไอ้ โอ้ กลุ่มใหญ่นะครับ ตังจังหวัดละปูนเนี่ยนะครับ หันก่อ กลุ่มใหญ่เลยนะครับ กลุ่มใหญ่ อยู่ในจังหวัดละปูนเนี่ย หันก่อ อันไตลัวะ ไตลัวะก็ เอ๊ะ ไปอยู่ตังปู๊นนะครับ ตังใต้เจียงใหม่ปู๊นนะ หันก่อ ตังใต้เจียงใหม่ ไตลัวะ อันไตลื้อนะครับ ไตลื้อมันก็อยู่ตังลำปางนะครับ เจียงฮาย อยู่ตังพะเยานะครับ แป้น่านอย่างหมดนะ ไตลื้อนะครับ ไตยวนเนี่ยส่วนใหญ่มันจะอยู่ตังเจียงใหม่ หันก่อ ส่วนใหญ่เจียงใหม่ แต่ก็บ่าเดี่ยวมันก็โฮะกั๋นแล้วนะครับ ผสมกั๋นไปแล้ว ตังไหนก็มีหมดนะครับ มันจะมีตุ๊กสี่ห้าเผ่าพันธุ์เนี่ยมันอยู่ตวยกั๋นนะครับ มันก็เลยบ่ฮู้ใผเป๋นใผนะครับ ภาษาล้านนาของเฮามันก็อย่างว่านะ มันก็บางกำใหญ่ๆ มันก็บ่าเดี่ยวนี้เฮาผ่อ บางกำส่วนใหญ่แล้วมันก็จะเหมือนกั๋นนะครับ บางกำมันก็อย่างว่ามันผิดเพี้ยนกั๋นไปนิดๆ นะครับ ก็เฮาจะไปว่าเปิ้นเต๊อะนะครับ เฮามาทึกทักกั๋นเลยนะ เฮามาวิเคราะห์กั๋นเลยนะครับ มาวิเคราะห์กั๋นก่อนนะครับ ว่าเปิ้นผิดเปิ้นถูก เฮาอย่าไปฟั่งว่าเปิ้นเลยนะครับ วันนี้มันจะเถิงกำว่าป๋านะครับ ป๋านะ อ้าว ป๋ามันเสียงจัตวาแล้วครับ เสียงจัตวาก็ต้องใจ๊ตั๋วปะนะครับ หันก่อ ปะ ป๋า ป๋านะ เสียงจัตวานะ เสียงเอก เสียงโทพิเศษ เสียงจัตวา ใจ๊ตั๋วปะนะครับ เสียงสามัญ เสียงโทปกติ เสียงตรีนะครับ ใจ๊ตั๋วปะนะครับ ใจ๊อักษรต่ำนะครับ ตั๋วเสียงเอก เสียงจัตวานี่คือใจ๊อักษรสูงนะครับ ป๋านะครับ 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 ป๋า เขียนอย่างอี้ก็ได้ ป๋านะครับ บางทีก็เอาละก้ำก็ได้นะครับ หันก่อ เอาละก้ำ อันนี้ก็ป๋านะครับ หันก่อ ส่วนใหญ่เปิ้นก็เขียนอย่างอี้นะครับ ป๋า มันหน้าต๋าแบบไทยๆ หน่อย อย่างอี้นะครับ ป๋า อันนี้แต่ละเปิ้นบ่อ่านนะครับ บ่ใจ้ปลาเหมือนไทยนะครับ ไทยเปิ้นอ่านว่าปลานะครับ อันเมืองมันจะต้องอ่านว่าป๋านะครับ อ่านว่าป๋า เสียงจัตวาตวยนะครับ บ่ลั่น บ่ออกเสียงลอลิงตวยนะครับ อันตั๋วตี้สอง บางกำมันก็เขียนอย่างอี้นะ บ่เขียนตั๋วอี้มันก็ป๋าแล้วนะ อันนี้มันเต้ากั๋น อ่านเต้ากั๋นเลยนะครับ ป๋า หันก่อ เขียนได้อยู่สองแบบอย่างอี้ หันก่อ ต้านจะเอาละก้ำก็ได้ บ่ละ บ่ก้ำก็ได้ หันก่อ ก็สุดแล้วแต่ต้านชอบนะครับ หันก่อ มันก็บ่ยากนะครับ มันจะยุ่งยากต๋อนตี้ว่าเฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนะครับ มันยากต๋อนนี้นะครับ เฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาปรับเทียบมาเขียนนะครับ ภาษาตี้มันใก้เคียงภาษาล้านนาหน่อยก็คือภาษาไตนะครับ เปิ้นเกิดมาจากตี้เดียวกั๋นนะครับ ป้อขุนรามคำแหงเนี่ย เพราะฉะนั้นมันก็จะเป๋นภาษาตี้มันใก้เคียงกั๋นหน่อยนะครับ ผมเองเนี่ยผมใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านตี้จะเอาภาษาไทยเนี่ยมาปรับเทียบหรือสะกดเขียนหรือปริวรรตนั่นน่ะ เปิ้นฮ้องว่าปริวรรตนั่นน่ะ หื้อเป๋นภาษาล้านนาน่ะ กระทำได้อยู่สามแบบ สามระดับนะครับ หันก่อ แบบตี้นึ่งน่ะคือ เปิ้นจะเอาไว้เขียนหลักศิลาจารึกเอกสารสำคัญสำคัญในโบราณนะครับ ก็เปิ้นจะเอาภาษาไทยเนี่ยไปเขียน ปรับเขียน เอามาทุกอักษร ทุกไม้ ทุกเครื่องหมาย ทุกอะหยัง โอ้ มัน เฮาบ่โอ้เถิงแล้วนะครับ เฮาบ่ได้ใจ๊นะครับ เฮาเอาแบบตี้สองก็ปอนะครับ แบบตี้สองนะ เปิ้นว่านะ ก็เอาภาษาไทยนะครับ อักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาตังบนปู๊นนะครับ แล้วก็ประกอบกำขึ้นมาแบบภาษาไทยผสมผสานกั๋นไปนะครับ บางทีไม้มันหรือสระ มันบ่ตรงบ่ตัดกั๋นนะครับ บ่เหมือนกั๋น เฮาก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อมันหน้าต๋ามันแอบออกไทยๆ นะครับ แต่เวลาอ่านต้านจะต้องอ่านเป๋น นึกเสียว่าไอ้กำหมู่นั้น อักขระหมู่นั้นเป๋นอักขระล้านนานะครับ เถิงแม้จะว่าอย่างอี้หันไหม อันนี้ตั๋วปะหันไหม อันนี้ตั๋วปอปาเนี่ย ต้านจะอ่านว่าต้องเป๋นตั๋วปะนะครับ หันไหม คนทั่วไปบ่สามารถอ่านได้นะครับ คนทั่วไปเนี่ยจะต้องไปอ่านในแบบตี้สามปู๊นนะครับ อันนี้เฮาก็อู้กำแบบตี้สามนะ เอาแบบตี้สองนี่ก่อนนะครับ เอาตั๋วปอปานะครับ เทียบมาเป๋นตั๋วปะนี่นะครับ อันนี้มีตั๋วละหันไหม ตั๋วละก็ตั๋วลอลิงนะครับ ไม้ก๋านะครับ สระอานะครับ หันไหม อันตั๋วหลังเหรอ ตั๋วตี้หลัง ตั๋วปะนะครับ ไม้ก๋า หันไหม หันไหม ได้แล้วนะครับ ตั๋วปะนะครับ มันจะต้องอ่านว่าป๋านะครับ ตั๋วละนี่บ่อ่านนะครับ อ่านว่าป๋านะครับ อันตั๋วหลังแล้วครับ ตั๋วปะนะครับ เสียงจัตวาอยู่แล้ว ตั๋วปะ ใส่ไม้ก๋าไปมันก็ป๋าเลยนะครับ ป๋าเลย หันไหม ก็บ่ยากนะครับ หันไหม มันก็บ่สามารถตี้จะหื้อคนทั่วไปมาอ่านได้นะครับ มันจะผิดเพี้ยนสำเนียงอะ เปิ้นจะอ่านว่า คนบ่ฮู้อีโหน่อีเหน่ เปิ้นจะอ่านว่าปลาอย่างเนี้ย อ่านว่าปาอย่างเงี้ย มันบ่ได้ มันต้องอ่านว่าป๋านะครับ อันนี้ก็ป๋านะครับ เนี่ยเสียงจัตวานะครับ อันถ้าเป๋นอู้เถิงสำเนียงไตลื้อนะครับ ไตลื้อตังพะเยา ตังลำปาง ตังแป้น่าน มัน อันป๋าเสียงจัตวาเนี่ยนะ อันป๋าเนี่ยมันเสียงจัตวาแบบไตยวนเจียงใหม่นะครับ ถ้าเป๋นไตลื้อเปิ้นจะออกเสียงขึ้นไปแถมนะครับ เสียงจัตวาก็จริงนะครับ แต่มันม้วนหางขึ้นไปข้างบนนะครับ ป๋า มันสั้นๆ ม้วนๆ โดยนะครับ ป๋า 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 ป๋าลิม ป๋า ป๋าลิม มันเปิ้นฮ้วนๆ กั๋นนะครับ ฮ้วนๆ ป๋า ป๋า มันก็อย่างอั้นนะครับ หันไหม อันยองไปแถมลายนึ่งนะครับ มันก็ว่ากั๋นไปนะครับ อันนี้อ่านว่าป๋านะครับ เอาต๋ามไตยวนเจียงใหม่นะครับ ป๋า ป๋านะครับ เสียงจัตวานะครับ อันภาษาปริวรรตแบบตี้สามนะครับ แบบตี้สามนั่นน่ะ เปิ้นบอกว่ามีหลักก๋านอยู่ว่านะครับ คือฟังเอาเสียงภาษาล้านนาตังบนว่าเปิ้นออกเปล่งเสียงออกมาอย่างใดก็คือเสียงกำอู้น่ะ เปิ้นอู้ออกมาอย่างใดก็เอาภาษาไทยเขียนไปอย่างนั้นน่ะ ป๋านะครับ ป๋า ได้ยินป๋านะครับ ป๋าต้านนี่เขียนอย่างใดนะครับ อันนี้มันปา อันนี้มันปา ป๋า อันแรกได้นะ ป๋า หันไหม ตั๋วปอปานี่เป๋นอักษรกลางในภาษาไทยนะครับ ผันได้กู้เสียงนะครับ กะ ปา ปะ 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 ป๋า นะครับ ป๋า นะครับ อันนี้ก็ป๋า หันไหม ป๋า หันไหม ไม้ก๋า ใส่ไม้จัตวาก็ป๋า หันไหม แต่อย่างว่านะครับ ก๋านเขียนไอ้ภาษาล้านนา ไอ้แบบตี้สามเนี่ย บางครั้งนี่มันเขียนอย่างอี้มันก็บ่งดงามนะครับ มันเหมือนกำว่าพระนั่นนะครับ เฮาก็เอาภาษาไทยเปิ้นเอาลอมาก้ำนะครับ ลอลิงเนี่ย เฮาก็เอาก้ำหน่อยๆ แต่หื้ออ่านแบบบ่อ่านนะครับ บ่อ่านออกเสียงเหมือนแบบตี้สองนะครับ ก็ใส่ไม้จัตวาเปิ้น หันไหม อ่านว่าป๋า หันไหม อันนี้อนุโลมนะครับ อนุโลมมาเขียนได้อย่างอี้นะ เขียนได้สองแบบนะ หรืออ่านเขียนอย่างอี้ก็ได้นะครับ ป๋า หันไหม คือเขียนได้สองแบบนะครับ ก็อนุโลมนะครับ อันแบบตี้สองนี่มันไว้สำหรับหื้อคนตี้เปิ้นเฮียนภาษาล้านนามาอ่านนะครับ เปิ้นฮู้ เปิ้นก็จะเขียนว่าตั๋วปะ ตั๋วละ ไม้ก๋านะ ตั๋วปะ ไม้ก๋า เปิ้นอ่านว่าป๋านะครับ ป๋า หันไหม มันจะไปหื้อคนอื่นมาอ่านว่าปลา ปา อี้มันบ่ได้นะครับ มันผิดสำเนียงนะครับ ต้องคนตี้เฮียนฮู้ภาษาล้านนามาเถิงจะอ่านได้นะครับ อันภาษาล้านนาเปิ้นก็เขียนได้สองแบบอี้นะครับ เปิ้นนิยมเขียนกั๋นแบบอี้นะครับ ป๋า ป๋าเนี่ย อ่านว่าป๋านะ อ่านแบบนี้ก็มีอยู่นะครับ แบบนี้ป๋า เปิ้นบ่ใส่ก็ได้นะครับ ป๋า หันไหม ก็สรุปแล้วนะก็เขียนได้สองแบบเนี่ยนะครับ ต้านก็เอาไปพิจารณากั๋นนะครับ ต้านจะเขียนแบบใดมันก็บ่ผิดบ่ถูกกั๋นนะครับ ก็ไปอนุรักษ์กั๋นนะครับ หื้อลูกหื้อหลานนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ